ގޮތެއް. މިތަނުގެ ޤާނޫނާ، މިތަނުގެ އުސޫލު ނޭނގޭ ބަޔަކު، މިތަނުގެ ކަންތައްތަކާ ބެހޭތީ، އަޅުގަނޑުމެންގެ ދާހިލީ ކަންތަކުގެ ތެރަށް މި ބަޔަކު ވަދެގެން މި އަންނިގެ ސަރުކާރު އިން އިރުގަ އޭނަޔަށް މަދަދު ދީ މިތާގަ ފައްޅި އަޅަން ބުނި މީހުން ފައްޅި ނޭޅި ތިން އަހަރު ވެ ދިޔައިރުގަ އޭނަގެ ވެރިކަން ވެއްޓުނުވެސް ފައްޅިއެއް ނޭޅުނު. އެމީހުން އަޑީގަ ތިބެގެން ކޮމަންވެލްތުގަ މި ދައްކާ ވާހަކަ، މި ކޮމަންވެލްތުގަ މި އުޅެނީ، މި އަންނިޔަށް ބައިތު ހިފައިގެން އުޅޭ ބަޔަކު މި އުޅެނީ. ކޮމަންވެލްތަކީ މަތިން ފައިބައިގެން އުޅޭ ބައެއްތޯ؟ ނޫން. އެމީހުންނަކީ މި ޤާނޫނަށް ވުރެ މަތީ ބައެއްތޯ؟ ނޫން. އެމީހުންނަކީ އަޅުގަނޑުމެންނަށް ހަރަދު ކުރާ ބައެއްތޯ؟ ނޫން. އަޅުގަނޑުމެންނަކީ އެމީހުންގެ އަޅުންތޯ؟ ނޫން. އަޅުގަނޑުމެންނާ މި ކޮންކަމެއްގަ ކޮން އެހީތެރިކަން ކޮން މަދަދެއް ދީފައިތޯ؟ މީ އުފެދޭ ސުވާލެއް އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑު ވަރަށް ހައިރާންވޭ ކޮމަންވެލްތުން ޓަސްލާ އައިސް މިތަނުގެ އިންތިހާބެއް ބާއްވާށޯ. ކޮން ބައެއްތޯ އެއީ؟ ކޮން ބައެއްތޯ އެއީ މިތަނަށް އައިސް މިތަން އިންތިހާބް ބާއްވަން މިތަނަށް މަޖުބޫރު ކުރަން؟ 21 ދުވަހާ 21 ރޭ ވަންދެން ނޫނަމަ 22 ދުވަހާ 22 ރޭ ވަންދެން އަޅުގަނޑުމެން އިދިކޮޅު ފަރާތްތަކުން ވެސް މުޒާހަރާ ކުރީމަ އިނގޭތޯ. އެއީ ސުލްހަވެރި މުޒާހަރާ. ކީއްވެތޯ ކޮމަންވެލްތަކީ ހޭބަލިވެފަތޯ އޮތީ؟ އެމީހުން ތިބީ ހަމައިގަތޯ؟ އެމީހުން ތިބީ ހަމައިގަތޯ؟ ކޮމަންވެލްތު އޮތީ ހަމައިގަތޯ؟ އެމީހުން މިތަނަށް ނައިރުގަ އެމީހުންނަށް ވިސާ ދިނީ ކާކުތޯ؟ އެ އަރުވަން ވެސް ހެޔޮވަރު ބައެއް ނޫން މިތަނަކަށް އެއީކީ. އެމީހުން މިތަނަށް ވާހަކަ ދައްކަން ޖެހޭނީ، އެމީހުން މިތާ އަމަލު ކުރަން ޖެހޭނީ، މިތާ ހުރި ޤާނޫނުތަކާ އެއްގޮތްވާ ގޮތުމަތީ ކަންތައް ކުރަން އެމީހުންނަށް ޖެހޭނީ. އިނގޭތޯ؟ އިންޑިއާ ހެދި ހަދަންތޯ އެއުޅެނީ؟ މިތަނަށް އައިސް ބިރު ދައްކާގެން މި ދިވެހި ރައްޔިތުންނަށް އެއްވެސް ކަމެއް ކޮމަންވެލްތަކަށް ނުކުރާނެ. ލާހިކަށް ނުވާނެ ކުރާކަށެއް. ރައްޔިތު މަޖިލީހުތައް ވެސް އެކަމެއް ނުކުރަމޭނެ. ކޮމަންވެލްތުން ތިން މީހަކު މިތަނަށް އައިމަ ހިތަށް އަރާފާނެ ތިމަންނަ ބޭނުން ކަންތައް ކުރާ. ނުކުރެވޭނެ މިތާ ކަންތައްތައް. އިނގޭތޯ؟ ޤާނޫނު އަސާސީ އިސްލާހެއް ވެސް ނުކުރާނެ ބިރު ދައްކާގެން. މިތާ ވޯޓްލާނީ އިނގިރޭސިންނެއް ނޫން. މިތާގެ ވެރިޔަކު ވޯޓްލާނީ އިނގިރޭސިންނެއް ނޫން. ކޮމަންވެލްތު ގައުމުތަކު މީހުންނެއް ވެސް ނޫން މިތާގެ ވެރިޔަކު ހޮވަން ވޯޓް. ކޮމަންވެލްތާ، އީޔޫއާ، ޔޫއެންއާ، ދެން މި އެކި ގައުމުތަކުން ރާއްޖެއަށް އެކި ގޮތްގޮތަށް މި އެހީތެރިކަން ފޯރުކޮށްދެނީ. ފޯރުކޮށްދޭއިރު މިސާލަކަށް ކޮމަންވެލްތަކީ ރާއްޖެއަށް ފައިސާތަކެއް ދޭ ތަނެއް ނޫން. އިނގޭތޯ؟ ފައިސާގެ އެހީ ވާ ތަނެއް ނޫން. ހާއްސަ މަންދޫބެއް ގޮތުން ވަޑައިގެންފަ މި ގައުމުގަ އަވަހަށް އިންތިޚާބެއް ބާއްވާށޭ ވިދާޅުވީމަ އަޅުގަނޑުމެން އެކަމަކަށް ބޯލަނބާކަށް ނުޖެހޭ. މި އަބްދުއަށް ހީވަނީތޯ އަޅުގަނޑު ބިރުން މިތާ ތި ވާހަކަ ދައްކަނީ؟ ފަހުން އަޅުގަނޑުމެންނަށް އަންނާނެ އެއްޗެއް އޮތީ ކަމަށް ހީކޮށް އެ ބަސް ތި އެއްލަން އުޅެނީތޯ؟ އެއްކަމެއް ނުކުރެވޭނެ. އެއްކަމެއް ނުކުރެވޭނެ. އެމްޑީޕީ ވިސްނުމުގަ ހުންނަ މީހަކަށް ވެސް އަޅުގަނޑުމެން މައިތިރި ނުވާނެ. އަދި އެހެން ވިސްނުމެއްގަ އަޅުގަނޑުމެން ކޮމަންވެލްތަށް އަޅުގަނޑުމެން މައިތިރި ނުކުރެވޭނެ. އަދި އަޅުގަނޑުމެންނަށް ކަމެއް ވެސް ނުކުރެވޭނެ. ކޮން ކޮމަންވެލްތެއްތޯ؟ އަޅުގަނޑުމެންނަށް ބަލާކަށް މި އައިޕީޔޫ ތަންތަނަށް މަޖިލީހުގެ ރައީސާ ވަރަށް ބޮޑަށް ގުޅުން އޮންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މި އަދި ހަމަ އެހެންމެ މި އިންތިހާބު ވަރަށް އަވަހަށް ކުރަން ވެސް ބޭނުންވާ މީހެއް މަޖިލީހުގެ ރައީސަކީ މީ. އެހެން އަޅުގަނޑުމެންނަށް ޝައްކުގެ ނަޒަރަކުން އިނގޭތޯ؟ މި ކަން ހިނގާ މަގު ބަލާއިރުގަ، މި ކަންކަން ވާގޮތަށް ބަލާއިރުގަ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ، މި ރާއްޖޭގަ މި އިންތިހާބެއް، އެ އަވަސް އިންތިހާބެއް ބާއްވައިގެން ކަން އެންމެ އަވަސް ސުލްހަވެރި ހައްލެއް އަންނާނެ. މިތާ ހައްލެއް އެބައޮތޭ. ސުލްހަވެރި ހައްލެއް އަންނާނެ ކަމަށް އަންނާނީ އަވަސް އިންތިހާބެއް، މިގޮތަށް ވިދާޅުވެއްޖެ އެންމެ ފަހުން މިތަނަށް ވަޑައިގަންނަ އައިޕީޔޫ ބޭފުޅުންނާ މި ކޮމަންވެލްތު ބޭފުޅުން މިފަހަރު މި ކުރީ ދަތުރު ވަޑައި އެ ބޭފުޅުންގެ އަރިހުގަ މަޖިލީހުގެ ރައީސް އަބްދުﷲ ޝާހިދު ވިދާޅުވެފައި މިތާގަ އަވަސް އިންތިހާބެއް ބާއްވައިގެނޭ މިކަން ކުރޭ. އެ ބޭފުޅުން ވިދާޅުވި އިނގޭތޯ؟ އެ ބޭފުޅުން ވިދާޅުވި ބަލަ މި އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީތަކާ ބައްދަލުކުރި އެ ބޭފުޅުން ވިދާޅުވި ބަލަ ކަލޭމެންގެ ތެރޭ ހުރި އެންމެ ސީނިއަ މީހަކީ މަޖިލީހުގެ ރައީސް އަބްދުﷲ ޝާހިދޭ. އެމަނިކުފާނު ވެސް ވިދާޅުވެއްޖެ މިތަނަށް އަވަސް މި ހައްލެއް ނޫނީ ހަމަޖެހުމެއް އަންނާނީ ވީހާވެސް އަވަހަކަށް އިންތިހާބެއް މިތާ ބާއްވައިގެނޭ. އެހެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަތިބި މި ދެކޮޅަށް މި ބޯޅަ ކުޅޭ މީހުން. އިނގޭތޯ؟ ގޯލާ ހަމަޔަށް ގޮސް ނުޖަހާ އަނެއްކާ އަނެއްކޮޅަށް ގޮސް މިހެން އުޅޭ މީހުން އެބައުޅޭ. އެމީހުންނަށް ދިވެހިރާއްޖޭގެ ފަރާތުން މި މައުލޫމާތު ފޯރުކޮށްދޭ މީހެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރަނީ އަޅުގަނޑަށް. އަޅުގަނޑުމެންނެއް ނޫން. ކިޔާފަ ކަމަށްވަންޏާ ފަހަރެއްގަ ވެދާނެ އެހެން މިތާ ނެތް މީހެއް. އަޅުގަނޑުމެންނަށް އިނގޭތޯ؟ ނޫން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ރާއްޖެއާ ބެހޭ ގޮތުން އެންމެ ނުބައި ތަސައްވަރެއް މިއަދު ބޭރު ގައުމުތަކަށް އަޅުގަނޑުމެންގެ ތެރޭ ފޯރުކޮށްދޭ މީހަކީ މަޖިލީހުގެ ރައީސް. ހަމަ މި އިނގިރޭސިން ކުރީގެ މިތާ އޮތް ސަރުކާރަކީ އިނގިރޭސިންގެ ވަރަށް ބޮޑު މަދަދާ އެހީތެރިކަން ލިބިފައި ބަޔަކަށް ވާތީވެ، އެމީހުންގެ މި އިހްލާސްތެރިކަމާ ދޭތެރޭ މިހާރު އަޅުގަނޑުމެން ސުވާލު އުފެދިގެން މިހާރު މި އުޅެނީ. އިނގިރޭސިން މިތަނަށް އައިސް ތިބެ ބަލަ ރާނީ އެތާގަ އިންނަތާ 50 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އެއީ ރަނގަޅު ގޮތެއްތޯ؟ ނޫން، ވަރަށް ހަޑި ގޮތެއް ދެއްތޯ އެއީ؟ ބެހެން ވެއްޖެ ބެހެންވީ ނޫންތޯ؟ އިނގިރޭސި ރާނީ މިހާރު އޭނަ 50 އަހަރަށްވުރެ ދުވަސް ވެއްޖެ. އޭނަ ޖެހޭތޯ އެތާ އިންނަން؟ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ ބައްލަވާ އެކަންތަކެއް. ނުކުރެވޭ ގަބޫލެއް. އިނގިރޭސި ރާނީ 50 އަހަރު ވެގެން ދިޔައިރުގަ އޭނައަށް އަމިއްލަ ހާލާ ނުހިނގިގެން އުޅެނީ. އަދިވެސް އޭނަގެ އެތާގަ ރާނީ ކަމުގަ ބަހައްޓާފަ އޭނަ ބޭނުންވެއްޖެ މާދަމާ އޮންނަ ބޮޑުވަޒީރު މަގާމު ދުރުކުރެވޭ. ކޮބާތޯ ޑިމޮކްރަސީ؟ އެމްޑީޕީގެ ނިވަލުގަ، ހިޔަލުގަ ތިބެގެން މިތަނަށް އަންނަ ބައެއް ކޮމަންވެލްތަކީ. މި އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ މި ވަޑައިގަންނަވާ. އެމްޑީޕީގެ އެޖެންޓުން ގޮތުގަ ނޫންނަމަ، އެމްޑީޕީއަށް މަގެއް ފަހިކޮށްދިނުމަށްޓަކާ ކޮމަންވެލްތުން އަންނަ ބައެކޭ އިނގޭތޯ. ކޮމަންވެލްތުން މި އަންނަނީ އެމްޑީޕީއަށްޓަކާ، އެމްޑީޕީއަށް. މި އުޅޭ ގޮތަކީ އަޅުގަނޑު ކުރިން ދަންނަވާ ކޮންމެ ތަނެއްގަސް ތިބޭނެ، ރައްޔިތު މަޖިލިސްގަސް ތިބޭނެ ނޫންތޯ ލާރި ގަނެވޭ މީހުން. ކޮމަންވެލްތުގަސް ތިބޭނެ ލާރި ގަނެވޭ މީހުން. ކޮމަންވެލްތުގަސް ތިބޭނެ ލާރި ގަނެވޭ މީހުން. ތިބޭނެ. ހަމަ ލާރި ގަނެވޭ މީހުން ތިބޭނެ. އެތަނުން އައިސް ގަންނަ ވަކި ބައެއްތަ؟ އަޅުގަނޑު ރައްޔިތުން މަޖިލީހު މެމްބަރުން ގަނެވޭނެ ނޫންތޯ ލާރި ދީގެން؟ ކޮމަންވެލްތުގަސް ތިބެވޭނެ ގަނެވޭ މީހުން ލާރި ދީގެން. އަޅުގަނޑު މި ދަންނަވަނީ އެމްޑީޕީން އެގޮތުން ގެނެސްގެން އުޅޭ ބައެކޭ ކޮމަންވެލްތުން އައިސްގެން މިހާރު މިކަން މީގެ ތެރެއަށް ވަދެގެން އުޅޭ މީހުންނަކީ. ކީއްވެގެންތޯ ރިޔާސީ އިންތިޚާބެއް ބާއްވަން؟ މި ސުވާލުގެ ޖަވާބު ފުރަތަމަ އަޅުގަނޑު ބޭނުންވަނީ. އެ ޖަވާބެއް ނުލިބޭ. ހަމައެކަނި ނަޝީދު އިސްތިއުފާ ދެއްވާ 24 ގަޑިއިރު ފަހުން ތިމަންނާ އިސްތިއުފާ މި ދިނީ ތިމަންނާގެ ބޮލުގަ ބަޑިޖައްސާނެ ވިދާޅުވީމަ ކަމަށްޓަކާ.